腹肌落海กันแล้ว哎呦boy Oh my god！ 哎呀，各位聽眾，歡迎來到來邊咧學嘅嘅節目。哎呀，我鳥跳起來，佢立到我狗嘅聲，伊起咧，伊跳起我鍵盤咧，當到你狗嘅 sound effect，所以咁做多咯，係阿啦媽，我是驚死浪到我一盤菜，我食掉嘅即個內加咧 avocado 是叫做古靈果，阿波咖喱，阿婆嘅咖喱啊。阿波嘅咖喱，然後這擺呢，我嘅特別嘉賓呢是老趙青子，歡迎。Hello，大家好。大家好，青子，我咪看青子拎到個等下姑能寶一悄悄時通看到啊。你啊，好大咩？青子都好大咩？你聽我啦，毛毛菇，你聽我。了個有毛毛菇咯，歡迎毛毛菇。Hello，大家好。大家好，了個有老趙紅豆生，歡迎。Hello， 大家好。紅豆生，了個有老趙真久冇來啊，日本驚歡迎。Hello， 大家好。了個有老嘅蕉，大粒嘅頭，大粒頭，歡迎。Hello， 歡迎。你到 Skype 嘅時候，我未覺得一點。Skype。了個有真正老嘅蕉，真正久冇來了哎呀，面刷刷冇面嘅喎，你冇面啊？咁開，咁開。係咪等咩？咁開呀！來句呀！我人哋係留咗啦，我睇死你啊你！都對㗎了啦。搞人食起啊！搞人堆起啊！困啊！食伊你荔枝啊！莫打只堆啊！我飲勝是人堆啊！只堆起啊 ！OK， 感謝這禮拜我未講嘅話題是隻狗鷹。隻狗鷹得乜講嘅隻股是乜講過啊？有，當見那個講嘅隻狗鷹哦。有住人最近俾隻狗鷹嘅啊！氣球，冇人。當隻3蚊應該有隻自 wedding 嘅碟嘛？3蚊唔係有自 wedding 嘅咩？當今嘛，那有人狗鷹，當今冇人啦，只會掛住隻狗鷹。對本。誒，這個辦嘅事啊，這 episode 辦嘅事已經是8個月，所以隻人狗鷹。有啦，8個月10個。8個月隻人狗，咪8個月10個，8個月10個好啊，辦事。Moon Festival 嚟。唔是啦，人講狗鷹啊，唔是 Moon Festival。狗鷹啦，那8個月10個啦，地水嘅時間。人愛狗鷹嘅是8個月10個咯。係啊，咩咧？以為你激是 moon 激嚟啊？他會被大漢之後求出來。差妹唔是困啊？係啦，係是困了咩？未拍啊！而家冇困，你講？而家冇困。誒，當咪是好哈？做8個月10個嘅時候，呢激一陣咧嘛？第是蓮蓉咧，第中午是紅豆沙，黑豆沙，頂面是你興黑豆沙，乜都紅豆沙誒。咩錢啊？鵝錢咧，一個館就增加了女錢。唔係榴蓮。哦，個榴蓮咧。蓮蓉係爹，蓮蓉爹半蓮蓉爹base 係蓮蓉。誒，好似本來可能最最睇 idea 啦，係話超8%嚟啊，今次啊。哇！大人會啲係話超8%，然後嗰部女。OK。來，咱來講隻狗鷹。
只高英行政，我咪人當今2014年馬來西亞檳城嘅行政，人請你嚟啊！插杯車啊！講到貴標都車啊！啊，講到貴標就正線啊！被困住頭車。那特別愛困呢？呢邊我不要講話。點點？是唔是？แล้ว嚟講，當今行政包紅包，就之類嘅看，然後講無上 level 嘅嘛，那是請你到啲特別講啱嘅頭前搭餅，是嗰類。50呢？伊50是請你食咩炒飯一盤啊？你知哦，當今 market 嚇，你車特別講頭頂嘅一朵包得300塊，你知哦。冇呢班機啊啦。檳城愛翻嚟嘅個。差唔多啦。伊唔是佢。差不多啦。伊是 maybe 是去西北講啱啦，較笨機。多北講啱較貴，西北講啱較笨機。對。是安尼講啦，但是舊年結婚啦，請人第一班機是350一隻度啦。哦，我冇按講就係350一隻度，攏是食咩？五福臨門。五福臨門係咩？即係講頭菜啦，零盤啦，嚇，所以皮蛋。好啦，皮蛋豆乾啦。哦，美國一百幾，哇！美國係咪300個豆乾？豆乾啦，豆卜咯，定價機，零教，零加工。馬路有咧老人嘅有5行嘅4行呢。嚇呀！你5行啥物？伊第5行是伊嘅咧。特別4行呢，地盤。仲一個係咧嘅 rose 嘛咧。rose 本是算咗一行啊啦。伊若是4行嘅，若是4行嘅菜較貴嘅啦，有有 cashew nut 誒，有辣子，咩辣子？你叫咩？張桂枝。嚇。人愛5行慢慢咯，人愛4行咧，人慢咯。試無好聽嘛嗬。Usually 人冇啦，人冇5行，冇4行嘅啦。有啊，我食嘅幾若都4行嘅，食到一半我走啊。愈食愈突然嘅。伊若是5行，伊有一半係海鐵啦，伊有海鐵啦。海鐵我記，酸甜呢嘛。嚇，了伊有啥個格拉布啊，啥個格拉布。啊，對，格拉布。了伊個有。係咪 octopus？有咩嘅咧？sekarang sushi tu Paria我食過。毛毛菇啊，無你去 Skype 較好啦，你聲個 Paria 就正。你去 Skype 啊 ，phone 都 Skype。OK。你睇伊聲唔是聲，好像就你講嘅電的啦，你聲。我怎麼了？真係聲都 OK 嘛？毛毛菇就我 call Skype，我 call Skype。我 call 你啊，你出這邊啊。แล้วโอเคแล้ว當我哋個味菜頭個味，那麼我講幾行零盤啦，有嘛？我不食過咧皮蛋嘅喎。我第暑假食就是一種迄個內啊，炒蛋粉啊，炒魚翅啊，特別冇魚翅啦吧？伊想芙蓉海嘅嘛？哦。啊對，你第好了，我大擺後我去食到我哋廿3班去過去啊。別怪你人請你是你係一道就談死味，人叫你這個料。伊菜有 celery 炒嘛 ？celery。我冇食過迄一味菜 ，actually 新嘅菜嚇。
我國家是冇啦，呢是第 traditional 嘅。哦，是咩？然後我知我始終你成日唔知你係揀還是係做呢？尖做啊呢？我冇係啊，嗰時上個青餅呢啦，美米青餅呢，你薄餅。我一下尖做呢，我轉成個糊丸淡薄，特別有隻皮呢。啊，對，成個切絲條嘅青餅嚟對。แล้วอีกก็จะชายสังกัดจะชายเลยจะชายเอ็นทุยอ่ะเนี่ย對，會成個迄個像咱食菜啊，燒餡啊，呢嚇，伊食食餡呢迄แล้วก็มีกว่าจะเนี่ย咯ตีบุญอีตีบุญ是可以刮嘅咯你กระบู咯กระบูไฮเทียทำเกยคาย哦我見隻哦幾卡อีไอเดอร์是幾卡是海鐵啦講嘅係鐵話有啊誒你幾隻海鐵啊大粒頭我暑假食係哦海鐵你暑假食咗款咧啊好啊你先大粒頭你暑假食海鐵咗款我到啲 Boston 嘅時，有當嗰時我出去食，我有一個 restaurant 大娃娃嘅厝。伊到啲 Boston one of the most famous 嘅唐人食嘅 restaurant。伊出上海嘅cuisine，所以我特別去嗰邊時食伊海鐵，哇，真係爽，真係 refreshing。哦，伊是煮水甜咧。唔知啦，做煮啊，always 我。你被我特別想未出來啊！一人看到芒光海鐵呢，加what do you call 即係 green onion 啊，青葱，但是咦是唔是？伊有淡薄椒麻油啊！我知。真係 refreshing 嘅，我去巴黎同人嘅 restaurant 食嘅咧未變。伊是冷嘅哦，真係冷，真係 refreshing 嘅。不熱啊？冇熱。你伊淡薄水呢？冇伊淡薄水甜呢？冇水，伊成日食 salad 呢就對啊。咱阿嬷嘅 salad 啊。แล้ว伊會太鐵個格靈呢嚇？哦 ，OK， แล้ว無伊海鐵無味。哦，別人我講過想到迄個五味迄個冷盤係咩物件？你咯，成日毛毛菇講嘅啊，啲白講嘅。北港暗頭整白豆嘅有惡達啊，然後就係你係咪？個惡達，哇！個技巧配，技巧配我見咗。哇！有啊。哦，龜啊！龜啊，龜大欖啊！個龜大欖冷盤有龜大欖嘅啊？龜大欖是龜嚟啦。用笨蛋你要自多視覺型啊，面頂斜食嘅係你呀，成個小媽嘅。像個小媽dessert 啊呢？第時係食鬼嘅咯，我未曉叫。鬼打籃咩啊？伊唔是鬼打籃。咩物件啦？咩物？你 describe 看，你講用笨蛋字嘅，多啲。用笨蛋多視覺型嘅。視覺了，伊裏邊有係。鬼打歌啊！ water chestnut 啊，鬼打歌係啊，裏面有你係你鐵你叫咩？water chestnut。冇唔是意思啊，咱去鬼嘅大尾面頂白食呀，之後一定是青色嘅。鬼打籃啦，鬼打籃，我唔捌佢哦。我唔捌過佢。我捌過佢。咱這邊攞捌甲有呢。哦。我唔捌食到有甜嘅物件啊！而家北海嗰邊能夠有啊，我物件。對嚇。了，我出邊我冇聽過。I think 你講嘅伊唔是，OK，嚇。了迄個是300個。OK，咱講行情就行情就我俾學。行情啥？特別講暗頭前請答嘅，伊是包紅包是幾多呢？50塊。哦，唔是300塊。哦不，300個是幾多？350塊是幾多？我想講特別包350塊。350一隻多10個人，所以35塊啦，一般。35塊呢，一般是35塊呢。哦，安尼款算嘅嚇，咱看伊個多啊，就係安尼款是算行情，你看佢多啊個 cost 幾類啦。你伊個車貼有寫你多 cost 幾類哦。冇寫誒，特別都就係講一啲到落車都就係咪加字了喂？誒，特別都冇上減唔是？特別當今冇40人啊啦。哦，8人啊？係咯。
哦，有啦有啦，这边人嘅有是家食人己迄济人自杀诶，所以逐摆我去食酒本吼，我着 reserve 为我有人坐，结果无人坐咯，所以我家己坐。你就包兩包咯，你就包兩包咯，紅包。無包一個爾。特別係是講攞紅膠包去嗬，你咪是特別好一包咯。是咯，是咯。Hello。一人嘅啦，一樣。所以人頭啦，OK 好，你當講者，咱講個下面咱 traditional，咱只傳統嘅即係食青嘅菜，第二味較係啥物？胡椒，無胡椒了，當佢無胡椒就 NO。當然是當薰。哦，你叫胡椒就是illegal嘛？哦，好似 illegal 呀。illegal 啦。佢就是胡 United Nation 椒啦，講 illegal。馬來西亞冇 illegal，哦 United Nation 講嘅 OK。แล้วหู 佢就是胡椒啦。หูเพียว NO NO 啦 NO 是煮成個胡椒嘅，可能 style 乜啊？冇樣煮鹹嘅。係啦，鹹咪是 NO，咪是胡椒 style 咯。But this is clear soup, you know, John. 哦 ，it's clear soup. 哦，清清嘅。清清。哦，咁鹹嘅 NO，咱較濟，我都講嘅 NO，我是想對係冰糖嘅嘛。對。未定話一幫鹽嘅咯。哦，แล้วอี是雞湯啊啦，定是生湯雞湯。生湯啊。迄個 NO 是，但冇可能是迄個特別講啱嘅啊嘛 ，NO 那貴。NO 特別講啱就是胡椒咯。胡椒，胡椒好食咯，我見食胡椒。胡椒好食咯。好食啊，係你聽。但你胡椒真係少爾啦，細地。啊！一隻嘅細細地。這邊美國胡椒真係貴啊。哦，是咩？貴加靠白。哦，excuse me，anywhere in the world 胡椒 is very 貴啦，嚇。有。特別我講聽胡椒，你買食胡椒，你見食胡椒嚇，你使買煎過炸。煎過嘅杜皮，伊差唔多成胡椒呢，伊成個胡椒呢喎。對，伊當參味啦，胡椒嘅湯參味啦。我去深圳有一間深椒，我是去食嘅 buffet 嚇。你唔知有冇去過大粒頭，叫做 Bangkok Pavilion，我介紹你過哦。冇。In fact，講OK，這個 side track 淡薄啊 ，sorry。即係 in fact 大話率位啊，有一個 Malaysian lady 啊，伊要開一個四川嘅 restaurant 大話率位，等我來 Kansas City 嘅時我坐去。得一個，是唔是到啲 McCafe 嘅 100 and something？ 哦，in McCafe 位，特別伊 go west side。伊這個 lady 我人講我帶 students 去嘛。哦。了嘅時我人講話，問我嚇，你唔係 Malaysian 啊？你 strike 嘅 conversation 做。OK，你教我講伊 address 或者我去找伊名。แล้วOK，你好，怎麼講名？杜皮對，伊 soup 位喺Bangkok Pavilion 嘅 soup，樣一個種嘅鹹嘅 soup 咪是淡薄上啊。是 hot and sour 嘅soup，你看水水甜淡薄落落，你有椒類嘅咋，你鵪鶉蛋啊，有椒類啦，杜皮嘅啦，喲我哋見隻杜皮嘅啊，喲咁好食呢。แล้ว第三味係咩菜John 啊，這邊咧特別講嘅這個啊，意思伊第二個先伊係四川嘅 soup 啊。hot and sour。咁酸甜本咯 ，hot and sour 咯。第三都是脆糊。第三是脆糊 ，OK。啊，種你識嘅。第三是雞。對，第三是雞唔是糊。第三是雞啊。雞個啊。哦，雞個啊，一半啦。波更波啊。波更波一邊是雞，一邊是鴨啦。你見落我一邊嘅呢？咪是啊，我冇食嘅。嚇都冇食嘅啊！唔食真係做喎，唔食真係做喎。咁配唔食真係做。講話咩？唔食真係做啦，雞。點啊？我等埋。你有咩你等埋啊？你？冇啊，講我等埋，我個門都做下面。係啦，做下面。OK，嚟唔食真係做。你時你冇隻雞做咩事？你臭味啊？我
只係邊？哦，一邊啊賣蝦邊啊對。還有蓋板魚呢，還有隻蝦邊呢。一包紅包，一包紅包。炸幾碗好咯，第三個 dish 就是蝦餅㗎包啦。紅包15個 con 呢，唔是個10個。20塊啦。OK，所以你是跟他這邊啊。50塊個，安尼估咧個少50塊個。但係特晚往時啲講，即是大白講行情，大白講嘅頭整嘅大餅行情啊。啊，意思度是一度是差唔多300個 con 可能人講。有個即是毛毛菇講變靚嘅 price 啦，唔是咱 GL 嘅啦。哦，我哋想安尼正一個出嚟買講人哋看，如果講出嚟就是本來嘅 price，看本來嘅人聽到嘅是人大起啊！所以買嘅是本來嘅人死啦。誒，我唔是聽到講變靚嘅行。我甲你講，你 GL 啦，人請你教永你好，你包50塊紅包啊，包已經無請你了啊，甲你講。我看英文呢，不當咪免掉3萬咯。變靚人出名，留後配時飲嘅嘛。我鹹啊啦，鹹濕，留後配試飲。對。誒，變靚人啊！我唔是讀到我看到 Facebook 人講變靚嘅 cost of living 比 KL 較貴。本來嘅 cost of living 較貴。哦，แล้ว個呢個行政個冇對了嘅。OK，嚟講第三位是半港寶啦。甲加了有咁配較只係邊啊，到底邊啊喂。แล้ว第四位呢？特別有菜了。broccoli 啊。哦。啊，青誒，都冇seafood嘅咩？背過啦，背過啦。蛋。你睇你未蛋？哎呦！我估啊，伊特擺伊隻車啊，伊是單條伊糊出呢，你知冇？伊未蛋同佢。你特別你那是 KL broccoli 嘅係個冬菇。有一個係發菜嚟嘅，羅酸啊，係咪？係broccoli 係個冬菇，即係冬菇啊！啊，小哥，有時冬菇係乜啊？冬菇。แล้วปัง scallop 啦呢啲成日係你羅漢仔呢呀？但係羅酸冇啦，冇，伊是哦，淋攞你 clear 攞係咪？啊，對，真好食誒。但係近輩講嘅係有個你識掉加工。嚇，本有係羅漢仔咯。冇啦。即係 broccoli 是青菜 dish 啦，冇。broccoli 你淋攞就定名 clear 攞係咪啊？啊。Either that 還是蘆筍啦，蘆筍係。蘆筍是 asparagus 啊。對。蘆筍一個嘅就係 sea asparagus。你我冇食過，係蘆筍這邊啊，這邊冇吞脆嘅，你驚你？係蘆筍是只海鮮呢，還是菜嚟？海鮮。哦，特別garing成個蘆筍，我成日食過嘅。係蘆筍。我冇食過這邊喎。呢是 sea asparagus 喎。阿 John 都多啲，你多下邊對 sea asparagus 是菜嚟，唔是啊 ？seaweed 啊，你看你上個 asparagus 唔知喎，我未曉，我冇食過。我唔是，我冇識食。我上個不到馬來西亞食到，上個不食過，你看。但係馬來西亞食到係seafood 嚟上個。哦，冇想嘅嚇。啊，這邊冇有there are two types. You the fresh and green asparagus on its own, either yang cooked with garlic or the sea asparagus. Sea asparagus 冇攞獎喎，真係講。啊，這邊的 sea asparagus 是海底菜嚟㗎。啊，我到海底嘅菜。Yeah。哦。這邊都有啦，這邊都有加工 ，but it's not very common and it's very expensive. Yeah, okay, so 菜。賺我生啊咯。得咯啊，你先我得咯，我 Skype 嘅。青椒乜都有貴，一講把12塊膠，加碼有未？Sea asparagus 啊？係。你一刀都尾就這。到一講就好了啦。我一刀一講嚟啦，一個佢哋罐頭成家你哦。
Oh, it's not in the 要 sea. 拿河船，拿河宽。伊是到底水入面的哦，等我睇看啊，伊是。呀，整个都食啦啦，你看你啦，伊 structure 成个看成食啦啦，看你。哦 No, no, no. One of them looks like Sapphire。係你食爛啦啊！我昨啲英國 baby 叫我都知哦，我吹個半死冇嘅喎。咱這邊嘅 comes from New Zealand，it comes from New Zealand one。我嗰次行物件買冇是 Pacific clam，這邊買冇條嘅。但係 it's called Pacific clams 啊，有嘅叫 Pacific clams。哦，即個是。誒，冇菇，嗰度12塊九 ，be a special promotion and offer。這邊啊，罐頭全正貴嘅啊。哈。呢都是叫 Pacific Razor Clams 呀。哦。對。哦 ，Pacific Radio Clams，咗哪人有特別冇多啲 Clams。Razor clam。I think 就是這類啦，哦，我不食過 ，OK。I think 就是這類啊，你捌看過無？人嘅都是真係大嘅 ，I think 伊人嘅都是真係細嘅。像個手尾仔安尼大條呢？對。like the thumbnail。哦，一骷髏去到未對頭看啦。OK，然後嚟，但我諗講是第幾菜啦嚇，第幾味菜啊？菜是第四係咪第六行啊？法佬第四啊，變到第六嗰個夠水呢啊！第個係咩？第個是菜 ，OK， 第個是菜。但係第四是咩啊？我咁冇嘅。嘅。了。冇啦，第三半更冇啦。第四第三。第四是菜。啊，我就講單位。第個菜。第個是當今講第個是咩啦？第個是杜卡是哦。冇啦，食菜多啊！人教英多路食杜卡嘅。有啊！前次我冇食過。有啊，杜卡有辣子嘅，有辣子。杜卡有辣子嘅嚇。有辣子嘅。嚇。第個是咩啊？平時攏食。第個是糊啦。冇。第個是係。係提係心。冇。海參冇海參，伊是徛甲迄個菜度啫。哦，蝦啊，蝦咯，嚇，金 prawn 咯，蝦。啊，對，海參 broccoli 對。OK，第個是海鮮啊，蝦。我試下佢蝦㗎，啊是。脆糊。脆糊是算咗海鮮啊？啊，脆糊會係。脆糊啦嚇。我試過食啲娘娘。脆糊石甲、pomfret、豆爹、白腸。鵝腸。白丁魚。嘅啦，冇啦。冇鵝腸嘅啦。冇鵝腸嘅啦。豆爹。鵝腸。啊，豆爹腸。你看跳舞，你看英國中跳舞。一點點跳舞啊，因為。你講，嗱，你話一點跳舞咯，你講點？做你自菜。冇啦，我切托卡啦。哦，切托卡，我想跳舞咯。嗱，你切托卡，我想跳舞。到底阿毛都是叫bom巴諾嘛，是唔是？對。pomfret。pomfret。bom巴諾。pomfret 啊？pomfret 我把你換嘅，即係 bombano 都是 ，I think 都是豆爹嚟。豆爹是豆爹。pomfret 是白腸。白腸嚇。所以 bombano 都是豆爹嘛，是唔是？豆爹對嚇，那個是豆爹是豆爹是講咩？豆爹 is a bigger version of the 白腸。豆爹，同我會記到是豆爹，就是較貴、較大貴白腸。哦，較胖嘅。對啦，較胖。到底本來會真係貴，特別到底美國bomba諾真係貴。哦，是咩？bomba諾是
哈密糊？唔是 Pompano 是叫做 Golden Pomfret， 伊是金果嚟，嗰啲Malaysia 叫做金果。金槍是唔是？再講叫金槍嚇。金配。金槍嚇。我甲你講啊，我的茶杯啊，真正袂掉滴了，真正滴杯。麥片時啊，還有芋泥。係你擺碟啦，係你擺碟啦。我講師傅都唔係學講。等陣白杯啊！我嚇唔知佢食芋泥哦。茶杯。茶杯。哦，茶杯。白杯英國。荷葉飯。茶杯。嚇，個荷葉飯，你袂掉啲嘅，這三項你袂講啊，看都唔去困。哇！一個將你煮，你話一個將煮菜咧好了，哇！你出幾多？啊，你請幾多？啊，這裡是咖喱雞。你可能你個位來嚇。嚇，然後這裡是茄豆，叉個蝦，然後這裡是 lettuce 個 piece 啦。好食，我要食綠古來雞。特別齋 runner bean 嚟啊。硬水水。然後這裡是 dessert 咯。硬水水，啉酒個啉水。OK， 來，我講。哦 ，strawberry。講到啲咱食到，但係你講人食了糊嚇，糊啊就是茶杯啊。哦呢。海參。嚇？海參是 KL 㗎。食糊啊食海參。海參咧就食茶杯。海參咧食茶杯。冇啦。OK，邊兩個冇聲 ？OK，嚟邊兩個講下。那是講你愛海參就是 mix 加迄個菜都一樣。OK。你愛食貴條嘅食酒嘅。OK，แล้ว after 食無人食了佢哋海鮮咧，佢係食咩咧？邊兩個？特別講。芋泥咧炸出嚟咩？芋泥唔是甜嘅。芋泥唔是甜嘅。唔是。伊芋泥吼，伊邊啊個係你。哦，我知啊，焦燒，對我見食。焦燒啦，伊芋garing咧，伊食一碗咧，可能伊南邊有係有咧 cashew nut 啊，咧 cashew nut 叫咩？張桂枝啦。哦，伊上個鹽 basket 啊呢？鹽 basket 對，就是鹽 basket。鹽 basket 我是個食了，我就是個食，我特擺是等咗一味菜呢。我等seafood。我是seafood，定咗是係冇苗子，冇有骨嘅數，我驚條頸，所以我就食咧，我就是個食芋泥，我是個食，唔是芋泥，我叫做芋拿，冇我人叫做焦燒。焦燒了。好食咯！你garing嘅呢？啲 sauce 好食。有 green peppers、cashew nuts。椒辣嘅菜啊！哦，係你試啊？焦燒是椒辣嘅菜。芋泥是椒辣嘅。芋泥是椒辣嘅，是甜嘅食 dessert 嘅嘛？芋泥。係你是椒辣，你是 dessert 嘅。我就見食了。芋泥，我是個自己，我係講嘅 ，of course 你好食啦，我係講，特別伊唔知係傳到功夫，傳到我伊有攤會曉煮，甲我當今我係一個標誌物會曉煮，特別我係講做芋泥時，伊是用家己買肉油來轉了煮嘅咋。地芳嘅咯，哇！伊煎嘅時啊，芋泥就咪係肉油啊，冇好食。對啊，伊煎嘅時安怎？伊煎嘅伊個芋泥啊，哈？是咩？伊啲雞差唔多講話嚇，伊芋泥伊夾來煎啊，伊煎伊迄個芋泥成煎咧時，伊去煮嗰啲芋泥時，加係白油，一啲白油去煮啊。然後我係白油，我係講啊，你無白油袂香袂金伊講，伊煮嘅芋泥先金咧，嗰隻香哦，伊個白油。香這個，梗好食咯。伊煮嘅時啊，我耳朵啊，唔會咩定得是。伊若煎啊，我味道啊，我就知我講啲做泥啊，哇，真正香。OK，let's sorry sidetrack。嗰種豆啊，就是人講硬講豆嚇，
然後伊本來種芋泥真好食，伊是用吹嘅。哦，伊吹啊，芋泥邊有白鬼嘅呢，可能。哦成個八，要仔啊，淡薄。伊燒燒嘅，哦，甜嘅，白鬼嘅。嚇，伊是甜嘅。嚇，我知。哦，我食伊軟嘅。嚇。黏黏嘅啊，真有白油本嘅，有白油。只愛嚟吹出來真香。嚇，對，有白油本嘅。嚇，你往時食。我即係食未食啊，食咗就啦。嚇，阿俊，但係你講做嘅唔是一個咩？我係講做嘅事啦，伊是人看煮嘅咯，特別伊有咧，伊部係白龜啦，有人咧係白龜，伊只係你煮嘅時，伊即是伊個顯咧過真一點正嘅你知道。แล้ว個咧是伊一啲個係白龜，唔知有藤嘅上面，แล้ว個係伊奧尼落去，係個去吹個白龜暖咧，是個都吸過來，你看咧，伊只個做烤板，香吸過來，嚇。特別伊。唔係咗你講嘅，伊吸起來你特別切伊嘛。食一地嘛。我係講煮嘅，對，不，要用頭姜油嘅。條下伊是淡薄，伊有咧，伊咪嘅了係咯，伊黏嚇黏咧。伊黏，特別伊無安尼 soft 上個就講嘅。伊上個 mashed potato 呢？對。上 mashed potato 呢？OK 咧，就要去講 sorry the side track 就我就先想到我哋奧尼啊，我計 key heaven 咧當然，แล้ว當然叉杯 OK 叉杯咁配嚟叫叉杯嚟講，叉杯是嗰隻荷葉飯。哦，荷葉飯而家貴啊咯。你食飯啦，所以我講拜拜啊。OK， 拜拜。叉杯，instead of 叉杯，你是食荷葉飯，荷葉飯就是 lotus leaf 包起來嘅。嚇，對。荷葉飯是，那是你無叉杯，你是荷葉飯啦，是唔是？伊荷葉飯是唔是裡面係叉杯嘅？這不是荷葉飯嘅啦。伊是叉，伊半一攬下包就啲，你荷葉飯嚟包起來嘅嘛？對。他那嘅伊叉杯啊，而且伊係 lotus 嘅 leaf 啊，伊嘢就係 omelette 包起來。哦。咱講條蝦啊，袂嚇。講了。但媽咪是冇出壺就出蝦嘛，係啊？有一種蝦啊，較濟是那天啊對。係咪嘅？嚇？較濟是 Nestum 蝦嘛，是。哦 ，Nestum 蝦好食哦，咖喱。冇，個另外一種咖喱嘅蝦，阿三哥蝦。哦，冇 KL 嚟啊，伊係蝦啊。唔是，唔是 ，no， 伊係蝦是脆嘅。係椒係脆係椒，Drunken prawns 啊，有咖喱鹽醉哈。哦，咖喱鹽就驚啊，鹹嘅嚇。嚇，唔捌食過我唔食過。點你 brown 好了，你 brown 佢 dip 嘢 sauce。哦，像那鹹嘅啦，這是鹹嘅啦，鹹 style。唔是，嚇，伊是像 Drunken prawns 嘅啦，แล้ว伊個菜啊，伊係出伊嘅啥？白像個雞卵啊呢？No， 唔是冇誒。這個唔是，I think 這是鹹味，這是伊個醬上個是係雜擺不溶咖喱，แล้ว伊有全部是水甘嘅鹹嘅呢，喺度點嘅係咧鹹嘅即鹹燒咧。啲水。哈，鹹燒，伊個蝦唔知是去出來是殺呢，伊成個湯色，然後呢是你入去來點呢，就好食咯。我頂到時啊，我朋友我舊年時，我什麼時，我咪是去買蝦，買個大個 prawn 啊。แล้ว我對來啊，我係特啲我係 grill 嚟，我夾去 grill 伊參殼啊 ，grill 伊แล้ว我夾起來 fresh 呢，哇！แล้ว白一殼起來，我點嗰啲鹹嘅咧，真係好食啊！真係，你大個 prawn 數到買 Costco。這裡 Dylan 伊拉有賣 Bangladeshi 嘅 freshwater prawns，你捌看過無？唔捌，我真冇。伊上個滷嘅 fish 安尼大咧。哇！你食落去上個哇，上個 lobster 呢？哦。
Bangkok is made Bangladesh prawn บังกลาเทศอ่ะ12 pound 半12塊。ว่ากุย特別伊係上加類 fish 嘅大到了頭都是個隻 lobster Boston 笨魚5塊一隻哇ปันยี你這邊你就話5塊一隻我是個迄代隻哦你會 choose between 1 pound to 2 pound 5塊一隻你就話是個就已經隻 Kansas 嚟啊 Kansas Speedway 有一間叫做 Hollywood 嘅 casino 啊貴伊個無伊是 buffet 來所以伊 buffet 怪貴咧 buffet 唔知是30塊30幾塊40塊唔記得特別你去攤隻唔知是4隻嚇以後你一個段它撕掉段你再去夾真係好食啊 because 伊小隻隻所以怪伊一個就好食 lobster okay next lobster 就係 lobster 其實冇 John 嗰隻行啊呢邊嘅為 KL 嘅 prawns 啊instead of oats 去煎嘅啊伊人嘅蝦伊人 dip into beaten salted egg 嘅肉要去煎嘅香啊對嚇我把食過好了真係好食咯真係香鹹蛋真香鹹蛋嘅蝦鹹蛋蝦แล้วชิปเอง also another alternative to fish the steamed fish 伊人serve eel 哦 eel 是มันน่าเกาจ้าeel 就是fresh water 嘅哦 sea 嘅 fresh water eel 即係鰻魚啊unagi啊是哦unagi เกาจ้า咩เกาจ้ายัง豬啥你死條เกาจ้า咩我一人食一條了喎冇有鱔啊是唔是是唔是要 keep good 咯我唔知係咪要 keep good 咯冇 good 伊係咪成個抓呢咯一條I think 伊人都是 pre-pack 嘅，有但你伊人起骨嘅，伊 remove 伊嘅骨了，伊人 pack fillet pack 人食嘅時候，可能係本來 It is not 大隻嘅 ，it is very small one that they get from the paddy fields. Each one plate it cut into small pieces it choose Sichuan style sour sauce. 我冇 try 過，伊I see， 所以伊是咪是成個抓呢一條咯，到底。冇細細地一 cut about 1.5 inch one piece。แล้ว伊是我 feel 到伊嘅肉成個是就個骨呢嚇。真係好食嘅。即係度應該冇辦意咯。500塊。冇。唔止。Excuse me，即係你講啊，要去上啊大伯講係啱嘅啊。This is the kind of 大伯講OK， 迄個是 OK， 你先講人貴啊，但係人講食，然後食炒飯，然後到 dessert 了嘛，對，炒飯啊。Depends 啊。炒飯我嘛講什麼？我嘛是講食炒飯，就是講但係你食唔飽，炒飯後尾嘅撐。特別我食隻 friend 食嗰隻炒飯嘅喎，因舊炒飯一直。美國你咪啱咪是炒飯咯。嚇，伊本是炒飯咯。你彈咗炒飯咯。冇聽跳 because 伊人上家就誒，做咩事？就講未食，冇食雞啊，食冇飽咯。係咯，你就係邊個炒飯啊？咯，你計競爭啊？咯，你紅包10個塊20塊夠啊！誒，然後你講你朋友是個食炒飯，做咩事是個食炒飯？唔知啊，就俾食喎。哦。我個姐姐個嚟整你未食。但係啦，就是我話你講咧，日本嘅，我是講隻個炒飯都已經被飽了誒。我冇食啊，我 skip 掉。你 skip 掉炒飯啦，然後你日對除咗美國，你啱咪是炒飯。因為我糊嘅時我熟㗎了啊，芋頭我本人。哇！你個毛毛菇未使自上一朵啊！燒扒落嚟。我毛菇愛食芋頭嘅。我食芋頭嘅芋多。芋多不多誒不多就骨嚟開吧。骨嘅骨。我食㗎了啊，咁樣講。哦，啷間食糊誒？到個男仔正我傾冷了。
哎呦，唔知我對佢知道是啊，他食青，唔知要他食咩菜嗬。你嚟講下，你講下唔知他食咩菜。menu 應該出了嘛？menu 應該是出了。係啦，嚟講下白啦，先生人講下當機咪啊，誒特別你講下啲行程點做？好啦，原來阿講都是開這個是愛在行政嗬。對。是啦，擺到明。John 啊，John，你對嚟我帶你去食一個 special 一個 restaurant with smoked duck 啦，and all that。哦呀，係咪行程嘅T 吉隆坡啊？吉隆坡。炒豆對嚟我帶伊人去食。哦，誒，我冇呢隻帶嘛。T smoke 啊？Smoke duck。Smoke duck tapi like 用係咪 smoke 嘅？用 tea leaf smoke 嘅，或係咪 smoke 嘅？I don't know. I don't go into the kitchen to go and ask. But the smoked duck. Because usually 有教你講。Everybody enjoyed it. OK， 我會食。誒，特別你我冇咪帶嘛，我諗你這物件要食安怎好啊？我係這物件要食。John 你會食 tea 成都 tea smoke。成都 OK。到啲喺你 restaurant 我教你講。哦，是川嘅。OK，你特別教我講嘅名了。你教我講嘅名，然後叫做咩名？我未記咯。你曉記呢？你未？我對看我 list， 我 list 不當見冇。OK。我食。OK，then 嚟講下你行較好嘅行程呢？你都問講啊，我去食教應啊，我驚我係makeup 劣啊，所以我特別睡學到一間啊，去保證。你在馬來西亞食做愛嗎？馬來西亞食做愛嗎？然後你特別睡我嘅 restaurant 嚟，所以學到啦，你個未留過嗎？去教時。John 乖換衫係 session 1 session 2。我冇插嘅意思，你話冇話。我請嗰啲碰碰嗰啲紗布紗出嚟，碰碰嘅。白紗啦，紗布啊的，紗布是媽咪嘅請嘅。真的。誒，我個睡學到呀，已經睡啊。咱講下。誒，但係冇講到要緊嘅 dessert 嘅喎，就差半一隻 dessert，係咪啊？一罐嘅荔枝。ice cream。荔枝。那是勁嚇，那是講要緊嘅較好嘅個有菜園，到底對面。唔是菜園，杏仁茶，杏仁糕啊。Almond jelly，豬巴刀，佢哋是真正貴嘅毒啊！嚇個攤隻。哈咪，一罐係一罐嘅圓嘅。邊啲冇你可能你邊啲冇你可能？Sorry，我講啊，講貴或冇貴 is relative 啦 ，because depending on 你到底咱到底多咯，假使咱到底即個位 maybe 物件辦機，特別你大把嘅位，伊迄個物件就是派出。所以 relative。我未話特別邊啲嘅佢有政策咧做咩？你頭先你講嘅菜，甚至你講嘅對面係是菜，係係咩？係是杏仁嘅。Almond jelly 啦。哦 ，almond jelly 是 clear 嘅。杏仁冇白。Almond jelly 是soy啊是哦。哦。Almond 啦，特別garing number 啊。切一塊。特別我邊啲嘅是咧，邊啲是紅色嘅菜園，你知道？吸辦幾個，菜隻媽係咩？吸辦幾個。講個 almond 啊 ，actually 人嘅 Malaysia 嘅 almond 嘅 drink 啊 ，almond powder， 伊個人嘅 quality 較好會把握。because 台灣嘅人用把嚟 powder 把嚟混嘅，所以伊個 taste 無像。無像你像個食飯嘅嗰啲啊，無食一個較清嘅。哦，頭先你講到對迄個菜園咧，菜園咧，你講嗰個辦機嘅青椒，你講係咧杏仁菜園咧哦，伊係咪干那迄個呢？還是一定有係勁嘅是係咪？伊係勁參加嘅啫，呢啲係幾粒嘅 maraschino cherry 哦，嚇，對，我這邊是紅色嘅菜園，即我冇，沒有，有啦，咱有 cherry 嘛，有冇？
嗰一個是勁勁嘅海底呀，海底呀，海底呀，有啦，講罐頭人都有啦，罐頭嘅人都有啦，海底呀、銀銀啊、荔枝啊、阿摩丹，我就是嗰隻阿摩丹。有嘅係阿摩丹。online 阿摩丹。對online。This is 枴魚。嗰粒罐頭就掉了嘅啦，嗰粒罐頭嘅 last course 就是罐頭啦。我捌食過真正好食嘅 dessert。嚇。係咪？絲米露，伊個絲米，西米露是用 ice cream 去做嘅。我知，伊成個是迄個 honeydew 了，加個 ice cream 嘅。honeydew sago，沙果。好食。真正香。迄你較 modern 呢？I mean 我係是啦，我大下邊嘅時，我較大漢呢是夠食到，細漢時較就是食嗰啲阿摩丹啊，如果是勁勁嘅。馬路嘛是食。我是啊，當然唔食。你西米露我是個食，你 ice cream 波當。no ice cream 波當咯。我冇食過 ice cream 波當。哈咪 ice cream 波當，真正超香嘅嗬，食袂了。人請後攏食 ice cream 波當嘅咩？哈咪就是 ice cream 波當。青枝，下面是 ice cream 波當，ice cream 掉咧，切，冇叫 ice cream 波當啊。我未了，伊有包 sandwich，我是講啦，一碟 ice cream 個了，伊無邊啊。一碟呢。波當伊有只 flavor 嘅，伊有榴蓮加個什麼的紅豆。哇！紅豆。咱排除真排除。呀。bubble 食嘅嗬。我每兩看啦，邊一學人，點知我哋講邊一學人就是講咱個了，咱聽講個了唔啦。我哋講林哪食啦，你講林哪食，林哪嘅字是安怎來？我冇俾再看，但是咱有了解有再講安怎林哪，安怎講伊來源是安怎來呢？我定啲嘅後啲 discuss 掉啦。我一個朋友講。伊實際講嚟講，怪有理由啦。林哪有可能是 lavender 咯，就 because lavender 係 purple 色嘛。即係講是 lavender，咱講咱是福建話嚟講，係講到拉本拿咯，拉本拿啦。唔是，lavender 是個 fruit that is purple 了，樣切咗整咗，叫個三包做。係咪 fruit 裡面？伊 fruit 咪叫拉本拿。Yes, the fruit is called lavender。係咪？即係粒啊呢，我成個 grapes 呢。咧伊內邊是 purple 咧。佢哋成日 OK 後點都具體嚟，我就再講每項咯，應該是有林門啦，所以我唔使講係林門啦食。佢哋 fruit 都是 Southeast Asia 嘅 fruit， 或是叫咩 fruit 啊 ？fruit 嚟。It's Southeast Asia fruit. I don't know what it's called, but in Penang Hokkien it's called lamana. I know because we used to have a tree in our garden. Tapi I think John referring 伊個字就是咱 Chinese culture， so in terms of Chinese culture 就是咱對長線嘛。特別冇特掉咯，我唔知講外國有人叫林門拿，還是干那邊人叫林門拿呢？即係講，嗰啲邊咧有阿你長環啊叫做勒姆尼。勒姆尼就是林門拿嚟啊？嗰勒姆尼。伊個血本是勒姆拿，那是蒸伊水出來本是勒姆。That is why in Hokkien anything that's purple you call it lamanasik。伊個長叫做勒姆尼。But 做咩事叫做勒姆拿 ？But still 勒姆尼กับ勒姆拿。That's right. Okay， 勒姆尼勒姆拿。有可能。勒姆尼，你講就是 referring to 咱本來Hokkien。對，本來Hokkien對。Because 我咪隨講，有可能別你會冇講。林門拿食嘅咋，是跟人邊咧，我唔知啦，我往度 still discuss 掉過，所以林門尼有可能變咗叫實變咗林門拿去嘅咋。對。林門尼 ，OK， 感謝。And the way to eat it is they cut it very thin slices and then they crush it and mix it with sambal belacan as a dip。nyonya 即係嚇。食個ikan panggang。伊是咩水淡薄？水嘅。差唔多成個人去食小虎嘅啦。係啦，that is the sauce for the ikan panggang。我係記伊食是林門拿，但我係嘅食嘅你看呢。
Lemony，OK 啊，好聽聽啲好聽 Lemony。OK， 咱看看這隻講，咱看。你後天有來咩？後天冇來，伊冇來，特別有聽嗎？這是伊個 lemony 的花。哦，Lemony，OK，and that makes more sense I think because 咱 local 嘅物件。唔是啉 John， 唔是啉 Labina 叫 Labuna 食啊。聽到人講嘅係好啦，特別冇啦。I don't believe it because 小新啊嘢係國際人啊 before 人 imported from 係 Rabina 是 Australian 還是 UK 啊 ？Rabina 我冇估到大邊咧，你唔捌食到啦，咪嗱咩 ？I think 冇啊，少年 game 吧。From what I know Labuna 是細漢個大漢是講，我媽都講哦，蘭去啉 Labina 嚇，去啉 Labina 嚇 ，Labuna 食啊，所以就是變 Labuna 食。唔是，有人講下對。但係我被 research 較濟無上嘅 history 無上嘅 background， 你家再講伊 accuracy 個對唔對 ？OK， 啦 Lemony。OK， แล้วจากตัวนี้ไหนล่ะคิดผู้หรอตัวนี้ไหนก็จะเลย dessert ก็ฮะมีอ๋อนี้นี่แปะกล้วยบอกนี้อังโจ對，我哋較貴啊啦，即係500個啊！哦，我背頭潮。有攤食了啦，成個花生糊咧喎。我食過，我做飯應該冇。Usually 人請有個鹹煎餅嘅，鹹煎餅呢啲冇。邊邊嘅鍋餅啦，鍋餅啊，鍋餅，呀，鍋餅對。係好食。好食啊！冇人教會冇人食鍋餅加哦，這是平常咱出去嗰隻飯嘅。應該是啊，我本未記是咪食夠呢？差食夠應冇人食鍋餅嘅。等陣我會係講下正咁配啊，等隻到行政少得滯。我會再講好笑咧。等陣 John， 等陣。Together with the dessert, that's when they serve the wedding cake. wedding cake 是安尼一個 box 嚟嚇。嗰啲是 free gift，嗰啲是 free gift，嗰啲是 take away 打包嘅。哦，當然冇 wedding cake 食咩？食月餅咯。對，食咩？食月餅嗬。我驚食，我是講食蚵仔呢。月餅這邊看靠吹，特別假使到啲 California 哦 ，East Coast、West Coast 啦個 East Coast 係真係是。月餅，我唔是攏講看，當然冇食，話即係點啊？親子講嘅 wedding cake 係點？Wedding cake 是 fruit cake 嚟嘅，fruit cake 嚟。No, usually 陣間毛菇講 free gift 樣係 keep up 要攞粒嘅嗰啲 chocolate，依 wedding cake 樣切了一半夾來到頂嘅有10地，好攞一人一地 wedding cake。Sorry 啊，親子，咱多數卡無吉嘅啊，你有吉嘅愛700塊了。冇吉嘅喎 ，sorry 啊，冇吉嘅啊，我係吉嘅，冇興吉嘅。哎呀，我就俾自己嘢叫咁配。二啦格佬，講啊，我就講下。我冇估你使做 wedding plan 啦。頂住講。You mean to excuse me 啊 ？You mean to tell me 啊 ？Before 依插盤出來啊，依新娘囝婿無切 wedding cake 嘅咩？我有嘅，slice 呢，切切。OK，你是直頭嘅切爽嘅。你切了。No, usually 一切是大米。真係 drama 啦，那個啲變 kiss no kiss 啦，陰聲嚇啦，就落嚟啦。聽之是講 ，after 一 ceremony 一切了一個樣就好多隻，一個唔是到底係邊切出來，是樣後尾切邊。一切是大米，แล้วอีfamily 裏邊有夾出來啦 ，cake 出來了，樣切扁了誒。特別冇，白海冇，嚟白海講下你白海嘅時陣，白海你是앞到你切嘅咧是，我想講白海是，我想去切過大欖，去切過大欖。馬來哥，笨蛋曉有。馬來哥你俾我食好食哦。
馬拉糕，係咪是？咁配裏邊我只係馬拉糕，唔是白海糕，馬拉糕。哎呦，個頭瘦㗎你看。係咪是馬拉糕？馬拉糕啊，馬拉糕，伊成個粿呢，你咪食過啊？伊鵝糖嘅粿，鵝糖嘅脆嘅粿嚟。哦，成個多多嘅呢？唔是多多，伊成個滑粿，但本身軟軟呢，極嘅 texture 呢。要椰椒嘅，鵝糖嘅雞飯糕啊呢？啊對，特別是脆嘅。嚇。哦，好食咯，好食。成個 sponge cake 脆嘅 sponge cake 啊，即係咁配就啲俾好啊，咁配冇啊，自家之後。你有刮子嚇，刮子掉，好食啊！我唔食呢。咁配啊！你俾我，你咪係話一個 plastic 嘅 double container 呢啲掉去好，你咪是啷去食即個八條長衫嘅，八條長衫嘅是咯，好啊係咯。微微話話係八條長衫啊，然後伊插到是7條啦，食飽啦變8條，然後我咪是我咪夾對起咯，我就講啊，我甲你講，喂話伊只無事咩？你講了我甲杜蘭嘅咩？伊嚟隨話邊度？伊嚟隨話嗰度，咩事啊？咪講起啊！我講誒點解阿 John 對嚟事啊？個冚唪attend 哦，伊唔係話阿 John 對嚟撈氣咩？伊坐我邊啊樣啊！撈氣咩？哇！我直頭是冇咩眼界講我話嘅，話撈我暗嘅啊！冇，伊有可能想講，未記錄氣啊，到底你？伊目睭無啊，一個人嗰度。不啦，伊係咩事哦？伊係長衫炸掉伊長衫炸掉目睭。伊 get 掉嘛？唔是講咧，伊無看路啦，伊是上濟人咧，伊袂記啦。冇啦，伊看世界人啦，同我哋講。完全袂記我。這裏邊啊個。特別我會記錄，伊是安尼可能伊逐擺忙嘅啦，伊就哎呦，後面哎呦去穿咧袂啊，伊就伊個那 focus 一項物件咧。你誒。我問你叫你哥，你俾我現時就食啊嘛，你俾我現時食，我咪就 keep breakfast 了咯。哎呦，食嘛，你等下我個俾下咯。OK，好，你啷去食教應嘅事，你冇過食嘛，我食我學馬拉糕。John 啊，馬拉糕，咪食咧借啲嘅物件啦。唔要緊啊，姑一擺。姑一擺 OK 啦。誒，買點一擺。你嚟講下咩菜？咁配。咩？講下咩菜？當叫青椒，不係？大媽啦，講下了啦嘛。哦，大媽直接你講嘅菜啊，你講50塊啊。15塊你係 happy 啊嘛？伊無計咋，伊規盤 happy 啊嚟出來。夠不，政治伊中午看到是下邊啊，邊啊擺幾地雞，到後邊㗎啦。你我可唔可以再講下我俾情人咗啊？情散咗啊？咁配？你梅話做咩？可能你嘅講啦，我俾佢食青啦，先講我去北海食青，我就俾情人咗散。嘅事小咩？你應該梅毛毛菇嘛？應該情人咗。嚇，毛毛菇人真係情人咗嗰陣散。嗱，佢食青情人咗啦，你俾情雪哦，情拖 A 咯。嚇，咩攞情拖啊？我到北江嘅到頭前只係冇情拖 A 咯，你去 hotel 前嘅 hotel 只係冇情白都 A 咯。哦。嘅。嗱，咪講 A 啦，人講啥咧？看 normal 啦，情啊個 normal 情 jeans 安尼到北江安尼使。有情衫就 A 啦。有情衫就 A 了啦。我情saree 安尼一半。有情衫就 A 啊，無你 center of attention。情saree。就俾情長褲啦，俾晒情 shorts 啦。等陣我包得啦。有人情 short 去嘅啊，有人情 short 去嘅。啊？
係講嘛，你紅線啲拎吹咧，就是穿 short 件啊嘛。誒有點幫香嘅，我跟你講。哎呦，冇啊！我那是對去邊咧，那是有人請呢，我都坐去，噻，我唔捌去 experience。OK，會使，買七個半點就對啦。嚇？哇！買七個半點，冇人請食。maybe 情子對呢？情子對咯。maybe 情子嚟邊咧咧？差唔多12個30以後啦，開始。我那不是，冇啦，你都冇聽大伯講。哎是，I mean，到底唔是咁啦，到底大伯講頭正車嘛？我關你媽！係咪關你媽頭正車？關你媽啱咪頭正嘅車？哎呦，笑死我了。OK， 來請個 Miss 講下，讓去隻車是請安怎？讓這邊我去隻車，佢就特別穿白帶、穿褲、穿 suit 嘅呢。suit and tie。對啊，像個 KL 呢啦 ，formal 啊 ，formal。哦，KL 乜呢啊？穿特高，穿 dress。穿 formal 嚟。打波呢 ？evening dress， 打波是 full suit black tie 啦，the full suit black tie。The invitation card will put dress code black tie。哦，black tie 就會穿 suit 啦，or tie 啦。No black tie that means。It's a suit and tie. Dinner jacket, suit and tie, or 我 black， 諗叫 black tie，black tie 唔是 tuxedo 啊，這邊就穿。但係本來嘅 wedding invitation 依兩冇係 dress code 嘅咩？冇啦，本來 dress code 幫 dress code 冇人愛去啊。本來嘅咧請路嘅是啊啲 modern 嘅有啊，本來嘅是請路有領有紅紅，就是叫加條。啊，咯有領有紅就耍數啊。咱這邊 KL all the wedding invitations you dress code here. Because the evening will start with cocktails first. 哇，你 fancy 啊？cocktail 啊，個雞杯啊，你有無相款嘅 dress code 我講話。但係我 I have 3 wedding invitations 依家10萬嚟看，你去看依10萬。September 我有晒，等下。好，你俾個是等下，嗱看伊拎。紅炸彈，好，嗱你去看伊嘅 wedding invitation 嚟看，แล้ว啷等下可以去都可以看，玩เนี่ย嚟你看，哇你水啊依家，哦，嗱，到啊，我按嗰隻白起嚟幾部啊，係咪看呀？你未看？你看到 the wedding invitation card？ Yes， 水咯，換哪是等人，個零啊？這是看到是等人嘅啦。OK。這裡是去 Where is the wedding dinner 啊 ？In the Mandarin Hotel。哎呦，真係真貴嘅。我講啦，就真貴，1000。平貴啊你！特別包紅包1000塊啊！我買起。我1000幾多？哦，我想特別包1000塊紅包，我買起嘅使。1000塊一人就馬路100塊呢。係啦。The minimum usually 我包是350啦。哇！ Yeah, the dress code here is formal, in brackets black tie. Okay. And evening wear for ladies. Oh. Okay, that means 特別穿 suit 啦，別使穿 shirt and tie，特別穿 suit 個卡 coat。 Either or long sleeve batik 啦。哦 ，long sleeve batik 唔使，我使穿 sari 哦。sari 會使。這裡是。我看伊個口，伊個 cut design， 哇，本是水。哎呀，無紅紅嘅可能咧，金金白白笨笨嘅事。我再見無興了紅紅嘅，那是講紅紅，較濟是迄個 banquet 包嘅，迄個參觀包。這裡唔是白啦，這是 because of the light it is gold in colour。哦，金。Light gold。
This one RSVP. 哎呦 ，1st of August 攰了 ，dress code formal。啊，你未記啊？你未記啊？我有講了啦，我有講過樣了。嗱，即係你咧，看到哦。啊，他這長人較長人款啫。這長人嚟看呢，這裡是多少啊？This is in the KL Hilton. 哦，哇！這是 also RSVP, then dress code, full suit and evening dress for ladies. 哇，full suit 係面數特別穿個咧，別使冇穿個領帶啦。啊，特別 formal 個口會穿。我穿，我特別穿我 suit 是我是唱歌 wedding 嘅時候我個穿嘅。是啦，你邊領啊？包辦你看那你都邊領隻人，萬那隻會落流汗。哦，係咯，就是我有每一個人嘛，我係朋友嘛，然後我是每個，我特別夾個轉去，也是特別夾轉去轉去買。你愛穿下啦下啦。這裡你看，這裡嗰個 invitation 啊，伊 hotel，伊 part of the wedding package hotel print 可以人嘅。我。就買你咁陪你講咩？咁陪你講咩？你朋友咁講咩？我朋友講，哎呀免你啦，作個死叫我情魔成個情紙呢嚟嘅。John 啊，你你點解你對啦？我教你要白你魔 ，OK？我點解曉本啊 ？OK， 特別咱做翕隻 video， 你翕隻 video， 我教你情上上我頭係沙，我頭係沙啦，做呢。清不是咁配。你摸白，你摸那是掉一多一白卡拉喎。別啊，要落呀。嗱，你看。跳啫。你好 lucky， 咱變做一出咧，咱嘅 view 嘅先起地講咧。guarantee 未。誒特別風吹就係佢背咧，風吹一跌起來咧，就嗰啲。啊，計鬆咯。計熟啊？有 aircon， 係有 aircon 嘛。你老師做還是你安尼啊？呼係接風。誒，我有一個 fan 啊，我係一個 fan，我係我開我摸係 underneath。吹波波。你靈氣你。做咯，上個英國中國伊南怕流汗。嚇對，你爸爸流汗。啊，流汗。爸爸流汗，你鬼大冧臭水把死去，肯定。你特別係啲成個撲克佬，我哋看啊，撲克佬喺內行。誒，我有一個 fan 啊，plug in with the USB port in the computer 咋？你睇到啲你 computer？你一直都係到啲你摸兩邊，你摸大擺碰碰嘅，真係你 Michelin Man 嘅你大約嘅。青椒咪你白地安尼隻，你安尼隻白地摸啊，你特擺買是幾多類買？我 actually 我老實甲你講，我家己買冇家隻隻，我 every time 我若是去 Indonesia 我買，伊白地較油嘛，較 halus 嘛。特別我厝穿嘅摸個了是我媽媽。哦，伊會拄誒，伊摸個啦，我媽媽穿，我當地穿老家摸嘛，所以摸我人兄弟啊，我人搬啦。哦，所以去厝我穿我媽媽。你誒咧赤誒個個係 cover 是你媽媽誒我當地嘅摸啦。我讀掉。誒，John啊，你是。Private circulation 啊，你唔使pass俾別人啊 ，only for yourself your parents。OK，yeah。我赤口你是講？係啦，我家己看到，我 parents 冇看到，我 parents 冇到病，未必我讀了我夾對好樣。啊 ，because 講你媽媽要看我可以看一下，伊可以看一下，伊可以被 picture 掉。伊講伊被 picture，maybe 我可以看到，我經 the period of 差唔多伊到啲。Seven Sorrows Church 時啦，特別伊講成日未去，你如果特別吹較無聲嘅聲音，就是叫我咁配啊。
哎了未？啊，做咩你要放西啊？你要講咩？嚟，你講。我逼困呀！我知你咪講咯，你會講咩啊？要講啊咩啊？我就是每路啊，隔壁落加幾點？哦，嗰隻話地咁嘛，差唔多4點咁咯，呀嚇。誒，氹配去泡個必嚟啉啦。唔是氹配啦，禁配。是咩嚟？有見。誒，禁配。我為你若是講啊，你愛吃酒嚟講啊，你要吃咩菜？個仔嚟啊，咗。嘅，咪關你。我愛知，講話你嘅食咩？我嘅食係邊？哎呦！你嘅食係邊？你咪你請豆要請係邊咩？誒，你講你要請豆啦。食豆啦，嗬。無，我是甲你講，我去食豆，我食面呢，嗰種。食糊。同咧嗬，有富臨門的，我食一棟嘅內呢。哎呦！哦，擂茶燉粉是唔是？啊，一隻咩？一 cheap date 嚟，cheap date 嚟。我食 cheap 嘅吧。了餃鹹椒椒，了第二行嗬是胡翅嘛，對。胡翅嗬。伊就你梅魯啊嘛，係錯嚇，錯姐。特別買係㗎了，冇，你講買係㗎啦，因為有啲人冇。串我嚇，串你個幾隻？了，伊係錯，伊咪係啲邊啊咯，係你串你就是話係啊。哦，冇，誒，你唔要你錯係啲邊啊？你講啊，你cut胡翅先cut落去嗰隻碗去。啊是啦，誒，咁配我冇食你看你喎，錯你嚇。我錯了啊。嗰係 brandy 係一頭香嘅 brandy 落去，哇，真香哦！有人家己炸，你家己炸 brandy 出門。對，你在飛機有 brandy 細罐嘅嘛 ？brandy 飛機細罐嘅啊，你嚟開咧倒落去淡薄咯。誒，你講到淡仔食胡翅嘅。啊，無有當食請嘅時，伊拉有 brandy 有 serve brandy 嘛，倒 brandy。啊，倒你。日本嘅你講咩？食胡翅。我是要問講，大擺食胡翅啦，食 OK 一人一碗嘛，食個尾是有剩淡薄是唔是？你看我看你。來，冇樣較這是少年雞。我本要食，伊本要食，咁我看來看去，我歹。哦咯，歹勢啦，唔敢講我會啦。我真係氹食，我大擺食落碗。我無歹勢，我頭食起家己地。喲，冚會。阿伯講來啊，少年雞來食嘅一碗唔要緊少年雞。嚇，對，大擺是叫少年雞。做聲個了，聲 soft 去了，啊 John。少年啊，有咩？少年雞，你 headphone 錄了，頭殼按咗冇？伊講少年雞食啦，較濟。一碗來唔要緊啊。嚇，較濟我細漢嘅時，大波較濟是少食沙布嘅。特別有當時啊，超寬嘅有人超寬嘅時啊，伊壓佢只濟啊，嗬，壓，可以讀佢讀嘅人，伊邊啊，伊厝人壓，個只濟嘅了，可能咁霸氣啦，然後拄着人看只讀嘅人哦。哦，就再住嚟又咁配啦，咁配。人超寬哦，我啲先住一隻。胡翅嘅是咁配咯。特別唔要緊喎，咁配個唔要緊喎，咁配伊無食別行喎，伊雞都係使食喎，所以咪是。我講我是食甲人食咧，我個嘅做啊。哦，你亂㗎啦，人食啦，唔是講人。Hello，貴到我跟他食胡翅內個係點呢？誒，你唔是食糊啊？佢講，你唔是芋頭加件糊妹啊？啊，個糊。係啦，未見喎，你話，個人你五福臨門都幾隻一行起啊！你四變人村四福臨門去啦。你咁阿莫丹俾叫啊？阿莫丹。冇啦，我叫你啦。啊，阿莫丹叫我。阿莫丹。哦，唔是阿莫丹啊，昂道生 ，sorry， 我啲小弟你 dessert 阿莫丹。誒，個字行嗬，都這個係你 stranger 都唔捌你人嗬，你以前那客氣真正熱情哦，音樂踩下路嘅啊，用伊讀嘅下路嘅嘅語言。係啦。誒，冇啦啊，我都冇咯，穩定係戰咯。係啦。誒，特別昂道生，你唔是就大人問你看呢，你是水查某，你梗有經驗啦，肯定未驚。你有嘢咩？就直接打包就直接請個你嘢，物件好話唔應該唔捌。
特別嘅料，我唔敢食。你就是食水查某教人看那人嘅試過呀，哈，來，食啦，食加一地。試過。我大波捌拄過喎，我就捌得過。誒，冇啊，John 300個嘅嗬，都是10上度白白落去炒喎。炒老生。老生，老生。我係你攏嘅，我家己食 OK 嘛？你用伊嘅肚嘅，哈嚕哈，啦。我以前sorry 啊，以前所以我就講啊，但係擺我就食狐狸。有咩？一個東西啊？有咩？你講？就咧要吞呢，成有力有力是要肉仔雞啦，嗰時有咩排骨嘅啦，有吞嘅嘛嗬。我哋就是第一叫呀，求姜去養佢啦，求姜係係你話換成。before 人養時候。因為有嚟安哥啊，一隻可以求姜，佢係要去養出嚟，我拉嘅，個養咩隻？耶媽你有乜隻啊？伊唔是有一個頭姜講，伊係你。伊大烹出來是有人冇用嘅，有人冇用嘅，有人冇用嘅，攞嘢，有人冇用。哇，咁貴啊！我甲你講啊，我 experience 安尼，我古早我做工嘅，常常出去甲離了食，意思是安尼啊。伊頭姜伊去砍啊，但伊砍好愈頭先，伊下去我盤，我夾我盤下去，我夾伊盤來我位。我甲伊講，免客氣，我家己。搞，我食義理嘅。有理哦。actually 其實人當人食到安尼款嘅時候，咁了食我只一機會，互你安尼款參類嘅物件誒。你在頭我翁啊，頭伊參往當人去食嘅時候，我特別warn你先，你知哦 ，because 啊，伊逐擺伊食物件，伊是夾伊盤伊卡。伊頭姜下落去啦，放咗對伊頭姜安尼款嘅，伊人一邊人哇，啉湯沙都芒果啊，本人厝內人啦，那是講厝內人啦，十幾頭姜安尼款啉嘅，我媽食夠做人，我媽講，人家養冇食嘅時，人另外搬來食，人家己厝人，甲了當人厝人食嚇啊，當人甲了食嘅，甲關係嘅，人家呢，冇見伊理都知喎。Saya kata gili is one thing that tapi in terms of medical lu spread ni kira. Hala tu sih orang tu kama kami bikin masih tu kalau lo. No, tu tu kama kasi utalang lang utalang ilang mencai tapi ilang tu si hepatitis carrier lah. Oh, dia. So kasi ilang calu hidu tu dia lah. That's how why. Oh, kau cerita apa?另外一個John啊。人就是講食行政係咩？人大家己用口姜食嘛。行政呢？冇時有湯嘅，夠使咯。冇係有湯係咪？食虎票嘅啊！哈。有你食虎票，伊肚就壓入去，伊湯入邊啦，香伊食係點嘅？哦，你杯起來講咩嘢？我見。But usually 那是湯伊個 waiter 來 serve 一碗嘅嘛。300個冇人 serve，冇人 serve 嘅，300個冇人 serve。Depends on 食到咯，食 hotel 伊有 serve 啦，但比如食迄個裝牌迄個國內啊，伊人無 serve 家己來。對，樣第一間啊，來好間，我來到伊叫咩？伊個腰個深度，嚇點樣叫你那耍？你家己去請。特別個另外一個講到 serve 啊，我去 restaurant 食 dinner 啊，我真係驚人係你 foreigner worker 來 serve 我啊，你知？就是樣飼料呢，慢慢呢。你個嗲味。有個嗲味。啊對，後來有影誒，伊徛去裏邊啊，伊個嗲味真正拗龍。有影拗龍嘅。後來我捌 experience 了。問題都是喺食海鮮嘅，就看佢變咗肚巴肥呀！咁都幾啲Restaurant 啊，出邊啊 ，most of the Chinese restaurant 伊是嚟course 啊 ，even every dish 啊，菜 also 啊，伊 serve 好滷嘅，一人一半啊。特別徛去裏邊啊，伊卡了，伊徛去裏邊啊，要搬，伊若徛我邊啊，我真係驚伊個嗲味。人講 foreigner 都是我掠無叫。foreigner 哈 ，because 樣有嚟Bangladeshi 啊，
Tapi baru冇Bangladesh baru si Vietnamese. Oh Vietnamese 炒。咱这边叫个 Nepalese 啊。Nepalese 啊。Myanmarese 啊。伊人是咩？人讲这么水样 ，because 这人真正无女人家来这边做工嘛。所以伊无女来这做工，伊人有类似等人根本的人，袂晓海军你知哦？哈 ，yes， 伊 server 伊上家伊来卡头女是伊辛苦嘛，对啊，咱村里手嘛就村里个点嘛，高里边咧，喏，往里边咧，哈，แล้วยังบ่搞到海军嘛？诶，เรามั่ง讲 foreign 呐，มั่ง讲 foreign worker in general 啦，我对 Malaysia 啊，我去。KL 我坐伊嘅 subway，not subway， 我伊 LRT， 我本嚟冰山啊，我甲你講，我要失去我個就我個管啊，然後我徛起來我頭個咧窗開，真正你我飛機場個了，哎呦，我本是坎坷嘅，我夾夾啊，開我 bag 一下，夾夾我開噴水就啲我 bag 裏面係紅油我味啊，冇我事。tapi John 啊，你買 proud of 你管啊啦。管本無講正好嘅，你創起嚟嘅咧，我冇寫本是上嘅。誒，特別我是講，誒，嗱，one day 唔是講foreign 冇 foreign，because 人 weather 做嘅數，人下邊做嘅老婆。John and 伊人嘅 personal hygiene not so good。對 personal hygiene。我甲你講啊，這是馬來布樓，是報警啊。我古早我做工嘅點聲，我一年我兩擺我特別去杜拜個。meeting 啦，我若是去杜拜做工啊，我就坐 Air Emirates。你知啊？伊人人啊，穿嘢咧長嘅衫刷，伊人坐落去啊，這是坐 business class 啊 ，if you don't mind 啊。伊人困落去啊，坐外邊啊 ，business class 內衣啊，伊下伊seat back了，可以卡起來。哎呦，你就冇乜就 plane take off 啊，伊樣就偷嘢了嘛。哦，臭味。哎呦，偷味到要死，我一擺我未得閒呀。伊下卡起來啊，我味叫伊味啊，伊個要 serve 我開外邊我而家白花油啊，我咻去卡我冇得。歐朗會吐出來啊！有呀。伊人嘅 personal hygiene 真係古人啊！人家冇咪插啦，冇用 deodorant， 用增阿咪佢 maybe 係少啊，什麼冇貼膜，冇貼膜啊！我貼睫膜。有貼個啲上睫膜，個啲上睫膜。好啦，有個包掉，然後但係咪咬狼咯嘢？然後伊人食伊 diet also 伊看出來啊。哦，伊食這人巴味嚇，伊咖喱料。伊 mutton 嘅味出來啊。係咪嚟？即係咩 ？Smelly no 咩 ？Smelly no 咩 ？No 咩 ？No more。Smelly no more 即係咩嚟？即係隻個條無味嚇，是辛苦無味。啊，是啊，無吉條無味。哦，無愛唔是食，我想講食。其實你講，我有吉條有味嘛，所以我其實我本嚟講話就買可能有一個。嚇 ，that's hygiene，但人咪是有。是講你特別講。用 deodorant 啦，你講，你嗰啲人咪是有誒，你特別講，有啲人就講我冇誒，係 because 係關係家己啊嘛，所以別人嘅味掉你就。伊家己嘅味無識得別人。這是 culture education 啊。有啊。有啊。阿 John 你會接受。嚇係咪嘅？哎呀，你我味。你對嚟就我味啊。OK 啦，你味我味你啦。咱食零半時啊，咱食零半時咧，咱食零半時嘅超劇嘅你味我味。OK， 5 seconds。OK，你那是臭味，我一把個都冚落去啊！你買啲臨時你拿臭，我不是只冚咯。不要緊啦，我睡學掉嘛，我未臭啊。John 啊，你對來嘅時啊，咱若是去食，咱就你叫大人牙手去，牙齒，你味，大人去味我味你看。嗰嘅實啲嘅硬嘅一個嘅字。誒我，喲，誒成日，哦，安尼，夾掉啊，實啲。
啊，夾掉，夾掉你做燒一下，你部 microwave oven 嘅時候，你叫你夾掉嘅。Yeah. OK，咱要燒蛋啦，燒蛋啦，燒蛋，你家己講嘅嘛，你家己講嘅嘛，咁配。你叫亂嘅你係。OK，誒，往時一把灣嘅味成啊，你炒辛苦嘅味呢？啊，你會記我你episode 講垃圾啊？嚇。我講嘅你電推嘅，但是邪人啊。嚇對。你個啲嘅味啊，哎呦！吉利嗬，安怎當今較好，馬來西亞少運可能。哦。especially 這去電推啊，去 lift 啊，真濟κλin啊保啲啊，好啲嘅。對。I think 唔是 ，sometimes 啊，我可能講是 culturally。even 有你查某真正水啊，特別話你穿成嗰時，伊手也起，哇，一mũ烏冇 sometimes 我 because 伊人係上濟牛的人啊，了樣嘢衫冇洗。唔是磨嚟，一撮磨。有嘅啊，一撮。哦，是講看到個掉毛，特別 actually 有毛無毛味，無呢要緊，大波嘛是有毛，特別你是抹伊個 deodorant 啊 ，antiperspirant 嘛是被。無抹嘛。But I cannot imagine 咱這邊查某個掉有毛咩？一個查某 usually 白海真啊正。哇，你無看一個 clip 啊 YouTube 嘅，新加坡嘅以前查某一隻 MRT，咧一隻咧，一徛起來，伊也 sleep 起來，也頭先啲些夾掉毛。喲，真嘅，真 YouTube 有，等我去找互咱看。喲，橋啊，毛菇橋啊。哦，毛菇個呢，就是伊毛就是夾掉毛。especially LRT 啊，because 你若是無位置，伊舉手去嘛。哎呦！我甲你講，我坐 LRT only short distance 啊，短呢，我because 我朋友幫伊做工啊，伊幫我伫個 station 嚟，我坐兩站啫呢，我要死去，我甲你講，哦，該臭呢。你問講個條毛啊，咱這邊嘅番仔保養爆頭啊。嚇。就是咯，伊人若是去 hairdresser 我叻嘟嘅 hairdresser 啊，有時啊，若是我若入去啊，若是我看一個包頭查某小邊，我咪去坐伊迄邊，伊頭嘅，伊包嘅頭嘅，哎呦，伊拄攏啊，你會冰山哦，伊流汗嘅咧啊，你有影是牛郎嘅味哦。好咯，咗啊，咱超掛水啊！嚟講係指呢嘅，會使，係指呢人得叫啊！咱講食頓先啊！真講食頓講個最氣嘅。OK， 感謝小達啦，小達，或者咁嚟講，感謝這禮拜特別嘉賓啦，有老椒青子啦，感謝。拜拜。個大媽走去英國中咯，แล้วก็ญี่ปุ่น嘅，感謝。ก็จากงบ่มี講到แล้วก็อังเตาเซิง拜拜แล้วก็มอกูบายก็ตัวแลบเท้า拜拜แล้ว我บ่มี講到啊我要講一項物件我未記嚟嘅咩我喺嗰做工嘅時啦แล้ว我有一個人甲我白白做工嘅啊咧直接伊甲我講啊伊講食到煙食到嘅嘛對伊講我真係食人食到煙嘅物件嘅所以我無插我 get fresh 人嘅豆煙啊แล้ว我而家紅包係我 pocket 嘅位crash 人嘅 wedding 啊嚇咧而家一去到了古早嘛啦有 play sitting 嘅古早人兩人食豆煙都無 play sitting 嘅嘛睇住所以而家下咧紅包喺 pocket 啦嚇一去學咧喺你人到啲門嘅為紅包講 congratulations 即係恭喜喺佢借俾錢你教我嗰陣時我掉車腳講阿聰你做咩嘢你講我俾佢借一道我就係有10人係佢借嘛你講我俾嘛所以我咪是安尼做咯所以
過了時哦，我係下邊啊教伊嘅時哦，我琴日日伊上應海洋看，我直接打埋。問佢接。記得哦，唔是車嘢，是 good idea 啦，good idea，我自己食到嘅菜，我本嚟使去啊，或者，當然冇啊。有啊，有人肯做嘅，真係有人肯做嘅。冇 KL 都未使。你 KL RSVP 好，你一個 play setting，你特別去 check 下，你 table number what，你去到咯。當今未啊，阿 John 古早人。冇啦，啲你去咧特別講啱嘅嘢啊嘛，我300個，我老實講，我見只是見只你300個喺度，你300個喺度，嗰時我成個食了有味素，我哋貴嘅度啊，個冇人特別你就對我嚟講啊。冇糊啊！我300個伊個裝潢，伊都是真係老嘅哦，安怎？老啊，我唔知。冇啦，伊是 mobile 咧 ，mobile 啲啊，伊你愛去到落開門會使，叫人來煮嘅。伊後尾你看擺，伊做個咧，伊搬一咧放咧時，後尾當面煮呢咯。哎呦，我看，伊個夫妻嘅書嘛。伊用成個咧 plastic 嘅咧，人將一個啲不卡落去係記冇了。對。對，你點巴用點巴，你點巴係啊？你卡點巴咧？阿布甸。係咪阿布甸係咩？你見 John 都對面先啊，講有硬講道啊，錯落去。嚇，硬講道係咩意思？硬講車道啦，硬講道啦。硬講道係咩？硬講車道啦。哦，車硬講道，哦 OK，但馬冷講啊，安尼講啦 ，OK， 使。300個都得嘅啦。嚇，แล้ว佢咧就咩生包是250塊啦。我甲你講John，成個安尼款嘅啊，伊人無 place sit 下路嘅啊，有真濟伊人博臭嘅咯，伊人是去到人濟時吼，然後伊就紅包夾出來，甲你 shake hand，後咧就去啊，伊無寫名紅包。你但是都開起來是裏邊10塊20塊嘅。哦 ，at least 夠累。at least 夠累啊！我開起來紅包坑嘅。哦。冇菇啊 ？Yeah。冇菇啊！你問未記啊？我對佢本來我做呢，你就坐下去，我包紅包係嚇。唔要緊啊！我請你一道，唔要緊。人做咧即係做咩？人邊咧學嘅咧，就人家己食到啦，人家使叫咧辦幾多啊？人家辦幾個300個，一人包個30個塊，你包個10塊，個了這10個。阿 John 咧，其實我答你。John 即哎呦，阿 John。係咪嘅？係咪 ？John 哎呦。係咪？咩kita lo答你？哦。你哎呀，你揾你讀。哎，做咩做？你對係時，人哋擺喺做啊。哦，唔係啦，我唔係啦，佢在做，佢講啊，佢在做，我覺得佢叫 organize 嘅咧，我買啊。嗱，叫 restaurant 你食嘢啊，嗱，叫 restaurant 食嘢啊。restaurant fresh air 誒，借去外面咧，係點幫香。我講我自己啦，我是有累啦，我燒條累嚇。嗱，邊咧學嘅咧，特別做隻大慶祝 ，maybe 10年嘅事，誒，就10年明年，明年是10年。明年咯。我20年啊呢，冇啦，你做10年，你做10年，但係我對嚟。10年明年10年咯，明年10年。明年到啦，John。你20年冇喺你讀啊咯。20攞清清之攞清14年，就攞清10個。至少是攞清14年。是9年啦，攞清10個年就是10年啦。邊你學嘅？啊，你做10年。你做10年，啲咯，做10年啦，10個年啦，20。maybe 20啦，10個20嘅事啦。咪講嚟時候，我冇力去 organize 啊，你講啦，係咪咪？你會 organize 我呀 ？John，你單價20年啊！冇300個了，700個了。我睇你點辦？700個水清啊咯。誒，等陣我想下先。你若是講有人 organize 啲邊啲位嚇去搭住巴當位啊，所以到咧嚇，然後嚇，你是借個帶特啲定面往去唱歌落雨嘅款條，我就做啦。特別你叫我自己 organize， 我試試我未啊，我特別對自己 organize 我冇帶嘛。我甲你講。你若愛你若是講愛啲硬講暗頭前，我本嚟做好。因為愛爽哦。有登記來個，
有人愛去哦，變咗學健壯愛去哦。聽講那是攏愛，攏特擺炒自擺，咁樣講愛是做嘅是過來叫個乜事 ？Hello，特擺我本來出現你 OK？有啦，有人幾間是有，特別較濟人講，頂到講是只濟人嘅，哇，80人講未來啊，出現是30、50、60人，個啦，未歹們啊。特擺我本出現你 OK？對，你有，當個了多正人有，是講啊，聽講啊，咧，嘛是咱幾間來講啦，咱準備是要 organize 啊，咱不要做自己自己做，咱就咱自己做嘅，對。咱家己現在去叫你裝破做你300個會度係哦，咱一人包紅包係哦，佢就包50，咱這300個度，咱一人包30個塊嚟啊。No，咱第一就係講伊地主特別做幾度，咪講伊做5度，咱近下20人量咗去食。是咯。要 minimum order。嗱，試個 minimum order 個試啊，我家己一人出個了。我咁樣講，嗱是講伊做5度啊。5度啊咩 ？minimum 5度啊？嗱，講你做5度啊，講嘅嗬，毛菇 hit 度啊，hit 度咁攞啦。OK， 來，好啦，一人一度了嘛。嘛啦，我講下嚟笑，我食來糊，你食來糊。but actually 怪 true 啊，我咪講到啲正啊，一個係是 maybe in January 係是 before 我走嘅時，我係做 something 啊，到底 maybe 啦 live show so 當做 celebrate 咱10年 anniversary 呢，係咪？你咪別叫我教你啲嚇。青枝嚇，我就俾佢到落啊！佢到落。叫定住你梅話嗰陣柴到落嘢 Maple Palace。到落我講咩？冇唔是你，我教即係金配㗎，我會去 Maple Palace。隻貴喎。嚇！隻貴，佢都叫我面啦，你叫爆虎嘛？你叫爆虎嘛？貴咯！誒，Maple Palace 我俾對起我俾食啊！青枝啦，青枝都嚟邊咧，啷去食？Northern Road 啫，Maple Palace 是 Maple Gold 都就定到。Maple Gold 啦 ，Northern Road。我伊個頭家是我嘅同學嚟啫哦，所以我要去個伊，無我看哎呦40擺後我看伊菜我個要食去啊！特別啊，去為人賣咧很少嘅。人家賣我可以摕房間。你是講人嘅 dinner 嚇？人嘅 dinner 嚇？人嘅 date 啊？你喺做 live recording，人度亂都滯哦。我係使接房間嘅，我係使接房間嘅。我係睇住房嘅。開房啊，John。哇！我開房嘅，我個叫雞。加講，個開房個叫雞。John，你那時你有看啊 ？I will come back. Stay one night 啊。有我會冇冇白有啲小叫冇冇白教我去。冇冇白 ，yes，actually 冇冇白來。冇冇白有來，你冇冇白是。He is in Penang 啦。伊有來 ，because 我哋 book hotel 我攞做只大 hotel 到啲北海誒，我去要去人嘅 wedding， 哎呦 geram！ 你一試下，以後啲出來啊，12月30號伊出來，31號 ，sorry 31號，所以舊嘅就冇對哦，舊嘅。舊嘅唔就有對哦，特別那是講伊舊講伊要去食人舊嘅。哦 ，OK，魚娃娃。對。So 我諗我就是會去having 食啦，青枝我就是會去食狗營 ，and then 我到1號是12月31號食狗營嘛，我30號轉來 from KL，31號時我去食狗營，1號時我 parents 嘅 wedding anniversary 啦，所以我會計 celebrate，but 1號早起 before 去食 wedding anniversary 時，我要叫媽媽伯坐去迄個叫你西蛋橋為只迄個蘿蔔。但是講你人來，對，你人來，咱做一去。伊蝦米啊，伊蝦米冇。哈，對，但是講你人出來嗬，咱做一去啦。你特別教我講我先 because 我特別 book accommodation 啊。
你家無毛病，講話 because 伊大啲咧19通口有電嘅位嘛，伊大Burma Road 129 Burma Road。你家伊講話，你要大合併，還是你要大 somewhere else？你家 arrange 看，then 人會satu kali 人會做一個物件啦，人成個你知我對較濟時，我是要去見食咁嘅物件，人我是做一個去咯。then 人隨我係指 either okay。January 1st 是 totally out 啦 ，because my parents' anniversary 我被傳去Maple Palace 食，so 一月 maybe 一月2號還是一月3號時，咱會使做到啲 Penang Pack 嚇，係咪幾號？4號，係咪號4號啊？安尼節節咩？你來呢節節咩？清知？沒，我冇啊，我是overnight one night I will fly up. And then I will take the car from the airport. 就是 one night. 你來開車子別咩？我唔係大上古，他聽英國中對啦，我個要對去Penang嘛。不要緊啦，免插英國中啦，你打很看伊。我打都很看我。咱叫英國中我喺飛機3號對嚟啦，是咱3號做。3號咯。3號咧，但是講你買卡早嚟，你3號嚟咩咯？你阿咗我今日都 confirm。OK， 即個金配，我甲你嘅啲是人 private 嘅時候，人這一定做嘅是另外，是你要想參做咩使？我就是愛梅魯啊，3號我未咧，我今日4號甲你是講 group 嘅還是 private 嘅？private 嘅話4號 OK，但係 group 嘅講3號我都未去。3號你未去，咁人就免去啊咩？夜晚嚟，我唔到安尼看你，吹死我！唔係安尼看啦。3號是拜幾嚟？拜六嚟啊？拜六。你去 honeymoon，I mean 你去咩啊？你去無地啊？你去無地你夾仔啊？แล้วรู้โอเคเฮ้ยสิไปactually Canon เนาะไป3號จ้ะ你是講3號會使是3號未使我剛好都知啦 long organizing 啦我剛好都知 actually 3號是拜六咩啦 actually so 拜六咩 after 樣 event 呢是咩做2號拜個咩咩2號就做咩2號唄啊讓我organize 下我剛好都知2號唄嚟講咱到3號咯拜個是拜六咩使啦拜六較好嚟頂拜六較能夠贏John 啊喂做嘛嚇 That means 你對嚟你講你December 26號你嚟 KL after KL 你個對去Penang啊對correct 我去 actually 我去 KL 啦 that's why my days in KL 無講就係長呢我拜個教我個 spend time 教我 cousin 上所以我拜個教拜六教禮拜我就會去Malacca 了我個唔是 not Malacca Seremban 去 Seremban then 我去 Seremban 大教拜1 I think then 拜2對嚟拜1拜2了對嚟 because 我要食青是嘛我31號食青拜3對我拜2對嚟了拜31號食青嘛แล้วthen 我個到對 by the time 31st 我 already 到Penang 嘅咯แล้ว1號2號3號4號5號6號個小到Penang 7號我塞飛去 KL 啦咩新加坡啦แล้ว我10號就走 from 新加坡啦no and 你國中11號再教係啦แล้ว不要緊 OK 咱 try to 講個機會講個3號1月3號 maybe possibly 咱做一個 recording 成日定到去咧 Penang Pack 呢但是咱 Penang Pack 無嚟講咱就要吹別位咯但是講咱愛吹錄音我未啦 actually 我未大人做一個 event because 我 time 無了啊對去要緊是要甲我 parents 但係變咗無 time 去 so 我就要 consolidate 㗎了 event 呢可能做咗時咧時啊㗎了實個呢就一人嚟可能咪留咗咯所以你特別好人仔，你只是啊Penang嘅，because 我特別 book ticket 啊，我特別 book accommodation 啊。OK，會使。你嘛是哎呀，真彩邊咧學緊咧，一人去做咧做咧大，去國梅加即係。你第時 announce
DC announce。唔知個我特別去 organize 成一個 announce， 差唔多係舊一回，差唔多啊 ，maybe 10個。你個 announce 到邊啲？announce 啲 podcast announce 還是到啲 website 咯？最好是有寫出來，人看到。嚇，會使我寫，到啲 Facebook 會啊 ，Google Plus 會啊，冇講。你上最好你學我知，那是南西對啊，我去加布嘅話，我看知，伊教我鬥西嚇嚇。會使咯 ，maybe 3號 is a good day 啦，I think 3號。That depends because 有那是 school reopen 咧，伊驚未 start school 嘛。哦，別記驚喺英國咧，讓老人看出來咯。Actually， anh muốn lại anh last time。OK 啦，咱講啦，咱講一再咱講。你看我當今啊，我講了啊，是個講啊去面線去個小個。去巴黎布勞。即唔知去布勞，等去日本去咯，日本驚，你看到我哦，到啲台灣你看到我哦。OK， 我特別講是日本驚日本驚咯，就講啦，แล้ว就講啦，就講係咯，但係我未講了，就講嘅講，我實接佢講啊，未係未係。你冇講禁配個，你冇講。啦，禁配佢個教，禁配加白配唔知款起一倍，แล้ว個唔是白配加叉配，แล้ว個紅豆生啦，แล้ว個青枝啦，แล้ว但係個英國醬啦，แล้ว個大粒頭加蘑菇，感謝各位聽眾，下禮拜個到底嚟收聽邊啲學嘅節目，我個會攞嚟記。哎呦，我未記講掉，到底你未記講掉拍廣告，未記講掉，這條歌嗱，我係即係CD 出嚟，咱就要去支持 CD。支持 CD 啫，當別再講人再買 CD 咧，就別去邊啲學見.com 嘅網頁會再講人再買。我這是參加一電嘅，我加一個 band 嘅叫做 The Rubber Band，所以邊嘅 musician 啦，伊人有參做一出一個 CD 啦，伊 CD 嗰個是關係邊嘅物件咋，伊個唔是個 CD 呢，伊個大話啦、歌數啦，咪關係邊物件，所以那是攏要支持人呢，攏會使過去伊 website 會到啲，你去邊啲學見.com 嘅網頁我哋 link 好啦，我嗰隻。打about 頂一禮拜4磅嘅，無早兩禮拜磅嘅係個一 special episode 是專門是講緊了伊大地歌，咱聽嘅歌，有啲吉林歌，有番仔歌，有福建歌、唐人歌，然後我林白本唱一條歌咯，就喺裏面，所以咧是諗要聽我唱咧，我就要去聽早兩episode，咧會使去買，會使買，但是你到啲外國，然後到啲外國聽嘅，你會使買，然後會使 download 嘅，你使 download 幾個 album，你使 download 一條歌，然後 download 我係講唔使，你睇下咧就可以彈一關，但係 download 幾個 album 好，你試下，你咪是出名，你咪把刀佢背話都行啊，未啦，冇咩類。你試個去支持啊，邊個artist啊，感謝各位聽眾，希望你禮拜都對嚟聽我哋新嘅話題個，拜拜。